இப்போ நாம் ஆமோஸ் முதலாவது அதிகாரம் 9வது வசனத்தை பார்க்க போகிறோம். දැන් අපි ආමෝස් පළවෙනි පරිච්ඡේදයේ 9 වෙනි පදය බලන්න යනවා. மேலும் தீருவினுடைய 3 பாதகங்களின் நிமித்தமும் 4 பாதகங்களின் நிமித்தமும் நான் அதன் ஆக்கினையை திருப்ப மாட்டேன். அவர்கள் சகோதரரின் உடன்படிக்கையை நினையாமல் சிறைப்பட்டவர்களை முழுதும் ஏதோமியர் கையில் ඔප්පිත්තාර්ගලේ මම තීර්හි වරද 3ක්ද එසේය 4ක්ද නිසා එහි දඬුවම පහ නොකරන්නෙමි. මක් නිසාද ඔහු සහෝදර ගිවිසුම සිහි නොකර මුළු සෙනග අල්ලා ඒදෝම්ට පාවා දුන්නෝය. ඒ නිසා මම තීර්හි මාලිගා විනාශ කරන ගින්නක් එහි පවුර පිටට අරින්නෙමි. தீரு என்பது இன்றைய லெபனானிலே இருக்கிற ஒரு இடம். තීර් කියලා කියන්නේ වර්තමාන ලෙබනන් වල තිබෙනා එක ස්ථානයක්. வேதத்திலே லெபனான் தீரு சீதோன் என்ற தேசங்களை நாம் பார்க்கலாம். බයිබලයේ අපිට බලන්න පුළුවන් ලෙබනන් තීරේ වගේම සීදෝන් කියන දේශයන්. ஆண்டவர் தமஸ்கோடு பேசி காசாவோடு பேசி இப்பொழுது லெபனானோடு அதிலும் தீரோடு பேசுகிறார். දෙවියන් වහන්සේ ගාසාත් එක්ක කතා කරලා දමස්කස් එක්ක කතා කරලා ගාසා එක්ක කතා කරලා දැන් තීර් එක්ක කතා කරන්න යනවා. அவர்களுக்கு ஆண்டவர் கொடுக்கின்ற அந்த ஆவிக்குரிய எச்சரிக்கை என்ன? ඔවුන්ට දෙවියන් වහන්සේ දෙන්නා වූ ආත්මික අවවාදය කුමක්ද? சகோதரரின் உடன்படிக்கையை நினையாமல் සහෝදර ගිවිසුම සිහි නොකර சிறைப்பட்டவர்களை முழுதும் ஏதோமியர் கையில் ஒப்புவித்தார்களே. මුළු සෙනග අල්ලා ඒදෝම්ට පාවා දුන්නෝය. அதாவது இந்த இடத்துல 2 தவறுகள் ஆவிக்குரிய தவறுகளை பார்க்கிறோம். ඒ කියන්නේ මෙතන ආත්මික වැරදි දෙකක් බලනවා. ஒன்று, சகோதரர்களுடைய உடன்படிக்கையை அவர்கள் மறக்கிறார்கள். එකක් සහෝදරයන් එක්ක තිබ්බ ගිවිසුම වුණ අමතක කරනවා. ஆவிக்குரிய ரீதியிலே பார்த்தால் கிறிஸ்தவர்கள் எல்லாருமே சகோதரர்கள், அப்படிதானே? ආත්මික අතින් බැලුවොත් එහෙම කිතුණුවන් හැම දෙනෙක්ම සහෝදරයන්. அப்போ சகோதரர்களுக்கு இருக்கிற இடையில இருக்கிற உடன்படிக்கை என்ன? உடன்படிக்கை என்றால் என்ன? ගිවිසුම කියලා කියන්නේ මොකක්ද? உடன்படிக்கை என்பது இரு சாரார் செய்து கொள்ளுகின்ற ஒன்று. ගිවිසුම කියලා කියන්නේ කණ්ඩායම් දෙකක් ඇති කරගන්නා වූ සම්බන්ධතාවයක්. நாம் ரட்சிக்கப்படும் பொழுது අපි ගැලවීම ලබනකොට ஒரு உடன்படிக்கைக்குள்ளே வருகிறோம். එක ගිවිසුමකට අපි පැමිණෙනවා. அந்த உடன்படிக்கை என்னவென்றால், ඒ ගිවිසුම කුමක්ද කිව්වොත් நீ உன் முழு இருதயத்தோடும் முழு ஆத்மாவோடும் முழு பலத்தோடும் கர்த்தரை நேசிக்க வேண்டும். ඔබ මුළු හදවතින්ම මුළු ශරීරින්ම මුළු මනසින්ම ඔබ දෙවියන් වහන්සේට ප්‍රේම කරන්න ඕන. அடுத்தது உன்னை போல உன் அயலானை அல்லது உன் சகோதரனை நீ நேசிக்க வேண்டும். අනිත් එක ඔබට වගේම ඔබේ සහෝදරයන්ට ඔබ ස්නේහවන්ත වෙන්න ඕන. ரட்சிக்கப்படும் பொழுது ஒரு சகோதர உடன்படிக்கைக்குள்ளே நாம் தாமாகவே வந்து விடுகிறோம். ගැලවීම ලබන විට අපි ඉබේටම අපි සහෝදර ප්‍රේමයක් ස්නේහයක් තුලට ඇතුල් වෙනවා. நாம் நமது சகோதரர்களாகிய மற்ற கிறிஸ்தவர்களை நேசிக்க வேண்டும். අපි සහෝදරයන් වන අපේ අනිත් කිතුණුවන්ට අපි ස්නේහය දක්වන්න ඕන. அவர்களை பராமரிக்க வேண்டும். ඔවුන්ට සත්කාර කරන්න ඕන. அவர்களுக்கு உதவி செய்ய வேண்டும். ඔවුන්ට උපකාර කරන්න ඕන. அவர்களை புரிந்து கொள்ள வேண்டும். ඔවුන්ව වටහා ගන්න ඕන. அவர்களுடைய ஆபத்தில் உதவ வேண்டும். ඔවුන්ට විපතේදී අපි උපකාර විය යුතුයි. கிறிஸ்தவர்கள் மேல் விழுந்த ஒரு கடமை இது. කිතුණුවන් මත වැටුණා වූ බරක් මේ දේ. நீங்கள் திருப்பி வாசிக்க தேவையில்லை. ஆனால் ரோமர் 12ஆம் அதிகாரத்தை பார்த்தால் රෝම 12 වෙනි පරිච්ඡේදය බැලුවා නම් அதிலே சகோதரர்கள் ஒருவரோடு ஒருவர் எப்படி இருக்க வேண்டும் என்று விலாவரியாக சொல்லப்பட்டிருக்கிறது. එහි ඉතා පැහැදිලිව සඳහන් කළ තියෙනවා සහෝදරයන් කෙසේද ජීවත් විය යුත්තේ වාසය කළ යුත්තේ කියලා. அழுகிறவர்களுடனே அழுங்கள். අඬන අයත් එක්ක ඇඬිය යුතුයි. சந்தோஷப்படுகிறவர்களுடனே சந்தோஷப்படுங்க. සන්තෝෂ වෙන අයත් එක්ක සන්තෝෂ විය යුතුයි. ஆனால் இன்றைக்கு கிறிஸ்தவர்களுக்கு இடையில இருக்கிற பெரிய பிரச்சனைகள் என்ன? නමුත් අද කිතුණු ලෝකයේ තිබෙනා වුන් අතරේ තිබෙනා බරපතලම ප්‍රශ්නේ කුමක්ද? போட்டி, තරඟකාරීත්වය, பொறாமை. ඒ වගේම ආඩම්බර, ඉරිෂ්‍යාව. போட்டி. තරඟකාරීත්වය. கிறிஸ்தவர்களுக்குள்ளே போட்டி. කිතුණුවන් අතරතුර තරඟකාරීත්වය. விளையாட்டுத்தனமாக போட்டி வைப்பது தப்பே கிடையாது. ක්‍රීඩාව අනුකූල කරගෙන තරඟකාරීත්වය තිබෙන එක ඒක වැරදක්ම නැහැ. ஒரு சபையும் இன்னொரு சபையும் சேர்ந்து கிரிக்கெட் விளையாடுகிறார்கள். එක සභාවක් තවත් සභාවක් එකතු වෙලා ක්‍රිකට් ක්‍රීඩා කිරීම. வினா விடை போட்டிகள் நடத்துகிறார்கள். නැත්තම් ක්‍රීඩා මංගල්‍යයන් පැවැත්වීම. பிரශ්ன விசாரක වැඩසටහන් පවත්වනවා. இன்று மாலையிலே டேலண்ட் ஷோ நடக்க போகிறது. දැන් අද හවස ඇවිල්ලා ටැලන්ට් ෂෝ තිබෙනවා. அப்போ அதிலே
போட்டி எல்லாம் நடக்கும். ඉතින් ඒ ටැලන්ට් ෂෝ එක අතර තුල එක එක තරඟ පවතිනවා. அது விளையாட்டுத்தனமான போட்டிகள் பிரச்சனை இல்லை. ක්‍රීඩාව හා බැඳුණු ඒ තරඟකාරීත්වයේ ප්‍රශ්නයක් නැහැ. ஆனால் அநேக கிறிஸ்தவர்கள் ஆவிக்குரிய ரீதியில் ஒருவரோடு ஒருவர் போட்டி போட்டுக் கொண்டிருக்கிறார்கள். නමුත් බොහෝ දෙනෙක් අද ක්‍රිස්තියානි ලෝකයේ තුල ආත්මික අතින් තරඟකාරීත්වයේ පවත්වන්න යනවා. நீ பாடினால் நானும் பாடுவேன், ඔබ ගායනා කරන මමත් ගායනා நீ කරනවා. மேடையில் ஏறினால் நானும் மேடையில் ஏறுவேன். ඔබ අල්තාරයට නැග්ගන මමත් අල්තාරයට නගිනවා. சில சபைகளிலே සමහරක් සභාවන් වල சில பேர் ஏன் மேடைக்கு வர விரும்புகிறார்கள் தெரியுமா? ඇයි දන්නවද ඔවුන් මණ්ඩපයට අල්තාරයට එන්න කැමති වෙන්නේ? அவர் ஏறுகிறார், அரையானாகினவா அவர் பாடுகிறார், அப்ப ஏன் நான் பாடக்கூடாது? ඔහු ගායනා කරන විට මං ගායනා කරන්න හොඳ නැද්ද? அவர் இசை வாசித்தால் ஏன் நான் வாசிக்க கூடாது? எனக்கும் முடியுமே. ඔහු සංගීතය වාදනය කරන්න මට සංගීතය වාදනය කරන්න ඇයි මට බැයිද? போட்டி. තරඟකාරීත්වය. இப்போ இந்த சபையிலே தொடங்கின நாளிலிருந்து பல சட்ட திட்டங்களை போட்டு நான் நடத்தி கொண்டு வருகிற விதத்திலே ஒன்று என்ன தெரியுமா? මේ සභාව පටන් ගත්ත දා ඉඳලා අද වෙනතෙක් නීති කාරණා මත මේ සභාව පවත්වාගෙන යනකොට මං ක්‍රියාත්මක කරපු එක දෙයක් කුමක් දන්නවද? போட்டி மாத்திரம் இங்கே இருக்கவே கூடாது. තරඟකාරීත්වයේ පමණක් මේ සභාව තුල තිබෙන්න බෑ. சும்மா யோசிங்க, 13 பாஸ்டர்ஸ் இந்த ஒரு சபையிலே இருக்கிறோம். කල්පනා කරලා බලන්න දේවගතිවරු 13 දෙනෙක් මේ සභාව තුල පමණක් සිටිනවා. போட்டி மனப்பான்மை இவர்களுக்குள்ளே வந்துவிட்டால் நாசமாய் போய்விடுமா இல்லையா? තරඟකාරීත්වය කියන්නා වූ සිතුවිල්ල පමණක් මේ දේවගතිවරුන් තිලා ආවනම් විනාශ වෙලා යන්නේ නැද්ද? எங்களுடைய 13 பாஸ்டர்மாரில் ஒரு சிலர் இன்னும் இந்த மேடையிலே ஏறி பிரசங்கமே செய்யவில்லை. මේ දේවගතිවරු 13 දෙනාගෙන් සමහරක් අය මේ මණ්ඩපයට ඇවිල්ලා දේශනා කරලම නැහැ. இப்ப பாஸ்டர் துஷார மேடையிலே ஏறி பிரசங்கம் பண்ணுகிறார். දැන් මම මේ මණ්ඩපයේ දේශනා කරනවා. இன்னொரு பாஸ்டர் அது எப்படி பாஸ்டர் துஷார மாத்திரம் ஏறுகிறார், அவர் ஏறினால் ஏன் நான் ஏறக்கூடாதா என்று நினைத்தால் என்ன நடக்கும்? ඒ කියන්නේ තව එක පාස්ටර් කෙනෙක් පාස්ටර් තුෂාර නැග්ගනගයි මම නැගලා දේශනා කරන්න හොඳ නැද්ද කියලා එහෙම හිතුවනම් අවිල්ලා ඒක තරඟකාරීත්වයක්. அப்போ அவருக்கு சந்தர்ப்பம் கிடைத்து அவர் மேடையிலே வந்து பிரசங்கித்தால் එතකොට එයාට අවස්ථාව ලැබිලා ඔහු ඇවිල්ලා අල්තාරේ දේශනා කරා නම් அவர் எதற்காக பிரசங்கிக்கிறார் தெரியுமா? ඔහු කුමක් උදෙසාද දන්නවද දේශනා කරන්නේ? கர்த்தருடைய வார்த்தையை மக்களுக்கு கொடுக்க வேண்டும் என்ற நோக்கத்தில் அல்ல. ස්වාමින් වහන්සේගේ වචනය මනුෂ්‍යයන්ට බෙදා දෙනවා කියනා වූ ඒ සංකල්පෙන් නොයි. பாஸ்டர் துஷார பேசினார், நானும் பேசுகிறேன். පාස්ටර් තුෂාර කතා කරා නම් මමත් කතා කරනවා. போட்டியால் நடக்கிற ஊழியமே அல்ல. තරඟකාරීත්වයෙන් සිදුවෙන්නා වූ සේවාවන් සේවයක්ම නොවේ. அவர் ஆராதனை நடத்துகிறார், நானும் நடத்த வேண்டும். ඔහු නමස්කාරය සිදු කරනවා මමත් නමස්කාරය සිදු அவர் කරනවා. வீட்டு கூட்டம் நடத்துகிறார், நானும் வீட்டு கூட்டம் நடத்த வேண்டும். ඔහු නිවෙස් රැස්වීම කරනවා මමත් ඒ ආකාරයෙන් නිවෙස් රැස්වීම කරනවා. இன்றைக்கு கிறிஸ்தவர்களுக்கு இடையே போட்டி. මෙවන් ආකාරයෙන් අද කිතුණුවන් තුල තරඟකාරීත්වය. அடுத்தது பொறாமை. ඊළඟට මේ ඉරිෂ්‍යාව. இப்ப போட்டி யாருக்கு வரும் தெரியுமா? දැන් තරඟය කුමකට දන්නවද? இப்ப எங்கள் 2 பேருக்கு இடையிலே போட்டி வந்தால் ஏன் வரும்? දැන් අපි දෙදෙනා අතරතුර තරඟයක් පැමිණුණා කුමක් උදෙසාද පැමිණෙන්නේ? இவருக்கு செய்ய முடிந்தது எனக்கும் செய்ய முடிந்தால் போட்டி வரும். வணங்குதா? දේවගතිතුමාට කරන්න පුළුවන් දේ මට කරන්න පුළුවන් නම් අන්න ඒ අතරතුර තරඟයක් පැමිණෙනවා. சொல்லுவோமே, இவரும் ஒரு பிரசங்கி, நானும் ஒரு பிரசங்கி. දැන් උදාහරණයට දේවගතිතුමාත් දේශකයෙක් මමත් දේශකයෙක්. அப்போ இவர் பிரசங்கிக்கிறார், ஏன் நானும் பிரசங்கிக்க கூடாது? அது போட்டி. එතකොට මෙයා දේශනා කරනවා. අයි මට දේශනා කරන්න බැරි. ඔන්න එතකොට ඒක තරඟයක්. பொறாமை என்றால் என்ன தெரியுமா? ඉරිෂ්‍යාව කියලා කියන්නේ කුමක්ද දන්නවද? எனக்கு செய்ய முடியாத ஒன்றை இவர் செய்ய முடியும், அப்பொழுது எனக்கு வருவது பொறாமை. මට කරන්න බැරි දෙයක් මෙයාට කරන්න පුළුවන්. අන්න එතකොට උදා වෙන දේ තමයි ඉරිෂ්‍යාව. சொல்லுவோமே, எனக்கு பிரசங்கிக்க தெரியாது, நான் பிரசங்கி அல்ல. දැන් කියමු මට දේශනා කරන්න දන්නේ මම දේශකයෙක් නොවේ. ஆனால் இவர் ஒரு பிரசங்கி. නමුත් මොහොත හොඳ දේශකයෙක්. அப்போ எனக்கு இவர் மேல் வருகிற உணர்வு போட்டி அல்ல, பொறாமை. එතකොට මට මොහු කෙරේ පැමිණෙනා වූ හැඟීම තරඟකාරීත්වය නොවේ ඉරිෂ්‍යාව. இன்றைக்கு சபைகளிலே போட்டியும் பொறாமையும் உண்டு. අද සභාවන් තුල තරඟකාරීත්වය සහ ඉරිෂ්‍යාවෙන් පිරීලා. தனக்கு தெரிந்த ஒன்றை இன்னொருவர் செய்யும் பொழுது போட்டி வருகிறது. තමන්ට දන්න දෙයක් තවත් එක්කෙනෙක් කරන්න යන විට තරඟකාරීත්වය පැමිණෙනවා. அதனால் என்ன நடக்கிறது? ඒ නිසා කුමක්ද සිද්ධ වෙන්නේ? அநேகர் சபையையே விட்டு ஓடுகிறார்கள். බොහෝ දෙනෙක් සභාවන් මත හැරලා යනවා. நல்ல நேரம் அந்த மாதிரி ஒரு நிலை இந்த சபைக்கு இல்லை இந்த 26 வருடங்களில். හොඳම වෙලාවට අවුරුදු 26කට මේ සභාව තුල එවන් දෙයක් නැහැ. அப்போ இந்த மாதிரியான மக்கள்
பிசாசினால் கவரப்பட்டு வேறிடத்துக்கு போகும் பொழுது මෙන්න මෙවන් වූ ජනතාව යක්ෂයා කරන කොටගෙන ආකර්ෂණය වෙලා වෙනස් ස්ථානයකට යනකොට சாத்தான் அங்கு இவர்களுக்கு சந்தர்ப்பங்களை கொடுக்கிறான். සාතන් මොනවද කරන්නේ? ඔවුන්ට ඒ අවස්ථාවේදී අවස්ථාවන් ලබා දෙනවා. ரொம்ப சந்தோஷப்படுகிறார். බොහෝම සන්තෝෂ වෙනවා. புரியுதா நான் சொல்வது? ඊට පස්සේ කුමක්ද කියන්නේ? அப்போ போட்டி சகோதர சிநேகத்தை நாசமாக்கும். තරගකාරීත්වය සහෝදරය ප්‍රේමය විනාශ කරලා දානවා. சகோதர உடன்படிக்கையை முறிக்கும். සහෝදර ගිවිසුම පොඩි කරලා දානවා, නැති කරලා දානවා. அடுத்தது பொறாமை. ඊට පස්සේ ඊර්ෂ්‍යාව. தனக்கு செய்ய தெரியாது, තමන්ට කරන්න දන්නේ නැති දෙයක් இன்னொருவர் செய்கிறார் எனும் பொழுது ஒரு பொறாமை. තවත් කෙනෙක් කරනකොට ඇවිල්ලා දරා ගන්න බැරි ඊර්ෂ්‍යාව. உங்களுக்கு தெரியுமா பொறாமையிலே அர்த்தமே இல்லை என்று? දන්නවද ඊර්ෂ්‍යාව කියන දේ කිසිම අර්ථයක් නැහැ කියලා? எனக்கு தெரியாதது இவருக்கு தெரியும். මට දන්නේ නැති දෙයක් මෙතුමාට දන්නවා. அதே போல இவருக்கு தெரியாத பல விஷயம் எனக்கும் தெரியும். ඒ වගේම මට දන්න සමහර දේවල් එතුමාටත් දන්නවා. முதலில் நான் நம்முடைய 13 பாஸ்டர்மாரை குறித்து ஒரு உதாரணத்தை சொன்னேன். දැන් කලින් අපේ දේවගතිරි 13 දෙනා ගැන උදාහරණයක් කරන් ප්‍රකාශ කළා. ஒரு வாகனத்திலே ஒருவர் சக்கரத்தை பராமரிக்கிறார். එක්කෙනෙක් වාහනයක මේ රෝදය නියෝජනය කරනවා. ஒருவர் அந்த என்னது ஸ்டியரிங்கை பராமரிக்கிறார். තව එක්කෙනෙක් සුඛානම නියෝජනය කරනවා. ஒருவர் இயந்திரத்தை பராமரிக்கிறார். තව එක්කෙනෙක් එන්ජිම නියෝජනය කරනවා. அந்த 13 பேரும் வித்தியாசமான பொறுப்புகளை செய்யும் பொழுது அவை எல்லாம் சேர்ந்து ஒரு நல்ல வாகனமாக இயங்குகிறது. ඉතින් ඒ 13 දෙනා එක් වගකීම් දරාගෙන යනකොට එක යහපත් වූ වාහනයක්, සම්පූර්ණ වූ වාහනයක් නියෝජනය කරනු ලබනවා. இயந்திரத்தை பராமரிக்கிறவருக்கு சக்கரத்தை மாற்ற தெரியாவிட்டால் பரவாயில்லை. ඉන්ජිම බලාගෙන ඉන්න එකන ඒක ගැන ක්‍රියා කරන පුද්ගලයා රෝදය ගැන දන්නේ නැත්නම් ඒක ප්‍රශ්නයක් නෑ. அப்ப பொறாமை அர்த்தம் இல்லாதது. ඒ කියන්නේ මේ ඊර්ෂ්‍යාව කියලා කියන්නේ කිසිම අර්ථයක් නෑ. நான் ஏன் அப்பா இன்னொரு ஆள் மேல் பொறாமை எனக்கு வர வேண்டும்? ඇයි මට තවත් කෙනෙක් කෙරෙහි ඊර්ෂ්‍යාවක් එන්න ඕන? ஏனென்றால் உலகத்திலே யாருக்குமே முடியாத ஏதோ சில விஷயங்கள் நம் ஒவ்வொருவருக்கும் முடியும். ඒ කියන්නේ ලෝකයේ කිසිම කෙනෙකුට දන්නේ නැති සමහරක් විෂයන් අපි කාට හරි කෙනෙකුට දන්නවා. ஆகவே நாம் மனதிலே கொள்ள வேண்டும். ඒ නිසා අපි මනසේ තබා ගත යුතුයි. தீருவின் ஆவி, තීර් ආත්මය சகோதர உடன்படிக்கையை முறிக்கிற ஆவி. සහෝදර ගිවිසුම පොඩි කරනවා, විනාශ කරනවා. போட்டி மூலம், තරඟකාරීත්වය කරන කොටගෙන பொறாமை மூலம். ඊර්ෂ්‍යාව කරන කොටගෙන பொறாமை வந்தால் எரிச்சல் வரும். ඊර්ෂ්‍යාව පැමිණියා නම් එපා වීම පැමිණෙනවා. அப்போ எரிச்சல் வந்தால் தேவையில்லாத கோள் சொல்லுதல் எல்லாம் வரும். එපා වීම ආව නම් අනවශ්‍ය වැරදි කියන්න පටන් ගන්නවා. ஒரு அன்பு செயல்படாது. ප්‍රේමය ඇති වෙන්නේ නැහැ. இப்போ அதிலுவின் மதிலுக்குள் தீக்கொளுத்துவேன், அது அதன் அரவணைகளை பட்சிக்கும் என்று கர்த்தர் சொல்லுகிறார். පළවෙනි පරිච්ඡේදයේ 10 වෙනි පදය, ඒ නිසා මම තීර්හි මාලිගා විනාශ කරන ගින්නක් එහි පවුරු පිටට අරින්නෙමි. தீர் எங்கே இருக்கிறது? තීර් කොහෙද තියෙන්නේ? லெபனானிலே. ලෙබනන් වල. லெபனானிலே இருந்து கிரியை செய்கிற பயங்கரவாத அமைப்பு எது? ලෙබනන් වල ක්‍රියා කරන්නා වූ ත්‍රස්තවාදී කණ්ඩායම කුමක්ද? ஹெஸ்புல்லா. හිස්බුල්ලා. அந்த ஹெஸ்புல்லா காலாகாலமாக இஸ்ரவேலுக்கு தாக்குதல்களை நடத்தி கொண்டே வந்தது. හිස්බුල්ලා කාලාන්තරයක් තිස්සේම ඊශ්‍රායලයට විටින් විට ප්‍රහාර එල්ල කරමින් පැමිණියා. நீங்கள் நினைக்க கூடாது இந்த ஹமாஸ் யுத்தத்துக்கு பிறகுதான் இவர்கள் தலை தூக்கினார்கள் என்று. ඔබලා හිතන්න නරකයි හමාස් යුද්ධයට පස්සේ තමයි මේ හිස්බුල්ලා කණ්ඩායම හිස එසවුවේ කියලා. ஹெஸ்புல்லா ஹமாஸை விட பெரியது, ஹமாஸை விட பயங்கரமானது. හිස්බුල්ලා ත්‍රස්තවාදී කණ්ඩායම හමාස් ත්‍රස්තවාදීන්ට වඩා විශාලයි, ඒ වගේම භයානකයි. அவர்கள் தான் லெபனானையே அழித்துக் கொண்டிருக்கின்ற ஒரு ஒரு விஷ கிருமி போன்ற ஒரு அமைப்பு. ඔවුන් තමා ලෙබනනය ඒ කියන්නේ විනාශ කරගෙන ඉන්නා වූ එක විනාශකාරී කණ්ඩායමක් හැටියට සිටින්නේ. அவர்களுக்கு இஸ்ரவேல் தாக்குதல் நடத்தி கொண்டே வந்தார்கள். ඔවුන් ඊශ්‍රායලයට ප්‍රහාර එල්ල කරමින් පැමිණියා. නෑ, அவர்களுக்கு ඒ අයට இஸ்ரேல் ගහගෙන හිටියා. கடைசியிலே 2023 அக்டோபர் 8ஆம் தேதி அவர்கள் ஹமாஸுக்கு சார்பாகவும் இஸ்ரவேலை தாக்கத் தொடங்கினார்கள். ඊට පස්සේ 2023 ඔක්තෝබර් 8 වෙනිදා ඔවුන් ඊශ්‍රායලට විරුද්ධව හමාස් ඒ කණ්ඩායමට සහායක් වශයෙන් ඔවුන් ප්‍රහාර එල්ල කරන්න පටන් ගත්තා. அன்றிலிருந்து இன்று வரை லெபனான், அதிலும் விசேஷமாக தீரு,
இஸ்ரவேலிடம் அடி வாங்கி கொண்டிருக்கிறது. එදා ඉඳලා ඒ කියන්නේ තීර් නැත්තම් ලෙබනාන් ඊශ්‍රායල් වරින් ප්‍රහාර ලබමින් සිටිනවා. எப்படிப்பட்ட அடிகள் அவர்கள் வாங்குகிறார்கள் என்று செய்திகளை பார்த்தால் தெரியும். කෙබඳු ප්‍රහාර ඔවුන් ලබනවාද කියලා ඔබලා ප්‍රවෘත්ති බැලුවොත් ඔබලට වටහා ගන්න පුළුවන්. கட்டடங்கள் எல்லாம் தீப்பிடித்து எரிந்து விழுந்து தூளாகின்றன. ගොඩනැගිලි හැම දෙයක්ම දැවිලා බිමට පොඩිවිලා දූවිලි වගේ වැටලා යනවා. ஹெஸ்புல்லாவினுடைய தலைவன் நஸ்ரல்லா பூமிக்கு அடியிலே ஒளிந்திருந்த பொழுது குண்டு அவன் இருந்த இடம் வரை துளைத்து கொண்டு போய் அவனை அழித்தது. හිස්බුල්ලාගේ ප්‍රධාන நாயකයා වන නසරල්ලා ඔහු භූගත බංකරයක සැඟවිලා සිටිනකොට ඒක හොයාගෙන ගිහිල්ලා හාරගෙන ගිහිල්ලා ඔහු විනාශ වෙලා ගියා. இது நடக்க 2750 வருடங்களுக்கு முன்பு ஆமோஸ் மூலம் தேவன் சொல்லுகிறார், தீருவின் மதிலுக்குள் தீ கொளுத்துவேன் என்று.